너 그래서 네 새끼도 아닌 애를 데리고 살겠다고? 내 새끼예요! 내가 탯줄도 잘났고, 자장가도 밤마다 불러줬고, 목욕도 내가 다 시켰어요. 네가 여기 왜 왔든 난 너랑 살아야겠어. 절대로 너랑 내 아들 어디 안 보내. 가봐, 어디든. 난 지구 끝까지 다 따라갈 거니까. 이 아줌마 뱃속에 저 자식이 애 들었다고. 내가 주는 용돈으로 그 얼굴을... 너 말 똑바로 못 해! 얘네 둘이 애가 났어!